Chapter 20. Καὶ ἐγένετο ἐν μίᾳ τῶν ἡμερῶν ἐκείνων διδασκόντος αὐτοῦ τὸν λαὸν ἐν τῷ ἱερῷ καὶ εὐαγγελιζόμενου, ἐπέστησαν οἱ ἱερεῖς καὶ οἱ γραμματεῖς σὺν τοῖς πρεσβύτεροις. Καὶ εἶπον πρὸς αὐτόν, λέγοντες· Εἶπέ ἡμῖν ἐν ποίᾳ ἐξουσίᾳ ταῦτα ποιεῖς, ἢ τίς ἐστιν ὁ δούς σοι τὴν ἐξουσίαν ταύτην; Ἀποκριθεὶς δὲ εἶπεν πρὸς αὐτούς· Ερωτήσω ὑμᾶς καὶ ἐγὼ ἕνα λόγον, καὶ εἴπετε μοι. Τὸ βάπτισμα Ἰωάννου ἐξ οὐρανοῦ ἦν ἢ ἐξ ἀνθρώπων; Οἱ δὲ συνελλογισάντο πρὸς ἑαυτοὺς, λέγοντες ὅτι εἰάν εἴπωμεν ἐξ οὐρανοῦ, ἐρεῖ· διατί οὐκ ἐπιστεύσετε αὐτῷ; Εἰάν δὲ εἴπωμεν ἐξ ἀνθρώπων, πᾶς ὁ λαὸς καταλυθάσει ἡμᾶς, πεπεισμένος γάρ ἐστιν Ἰωάννην προφήτην εἶναι. Καὶ ἀπεκρίθησαν μὴ εἴδεναι πόθεν. Καὶ ὁ Ἰησοῦς εἶπεν αὐτοῖς· Οὐδὲ ἐγὼ λέγω ὑμῖν ἐν ποίᾳ ἐξουσίᾳ ταῦτα ποιῶ. Ἤρξετο δὲ πρὸς τὸν λαόν, λέγειν τὴν παραβολὴν ταύτην· Ἀνθρώπος ἐφύτευσεν ἀμπέλωνα, καὶ ἐξοδότω αὐτὸν γεωργοῖς καὶ ἀπεδήμησεν χρόνους ἱκάνους. Καὶ ἐν καιρῷ ἀπέστειλεν πρὸς τοὺς γεωργοὺς δοῦλον, ἵνα ἀπὸ τοῦ καρποῦ τοῦ ἀμπέλωνος δώσειν αὐτῷ. Οἱ δὲ γεωργοὶ δειράντες αὐτὸν ἐξαπέστειλαν κένων. Καὶ προσέθετο πέμψαι ἕτερον δοῦλον· οἱ δὲ κἀκεῖνον δεիրάντες καὶ ἀτιμασάντες ἐξαπέστειλαν κένων. Καὶ προσέθετο πέμψαι τρίτον· οἱ δὲ καὶ τοῦτον τραυματισάντες ἐξέβαλον. Εἶπεν δὲ ὁ κύριος τοῦ ἀμπέλωνος· Τί ποιήσω; Πέμψω τὸν υἱόν μου τὸν ἀγαπητόν, ἴσως τοῦτον ἰδόντες ἐντραπήσονται. Ἰδόντες δὲ αὐτὸν οἱ γεωργοὶ διελογιζόντο πρὸς ἑαυτοὺς λέγοντες· Οὗτός ἐστιν ὁ κληρονομός· δύτε, ἀποκτενοῦμεν αὐτόν, ἵνα ἡμῶν γενῆται ἡ κληρονομία. Καὶ ἐκβαλλόντες αὐτὸν ἔξω τοῦ ἀμπέλωνος ἀπεκτείναν τί οὖν ποιήσει αὐτοῖς ὁ κύριος τοῦ ἀμπέλωνος. Ἐλεύσεται καὶ ἀπολέσει τοὺς γεωργοὺς τούτους καὶ δώσει τὸν ἀμπέλωνα ἀλλοῖς. Ἀκούσαντες δὲ εἶπον· Μὴ γένοιτο. Ὁ δὲ ἐμβλέψας αὐτοῖς εἶπεν· Τί οὖν ἐστιν τὸ γεγραμμένον τοῦτο λίθον, ὃν ἀπεδοκίμασαν οἱ οἰκοδομοῦντες, οὗτος ἐγενήθη εἰς κεφαλὴν γωνίας; Πᾶς ὁ πεσὼν ἐπ᾽ ἐκεῖνον τὸν λίθον συνθλασθήσεται, ἐφ᾽ ὃν δ᾽ ἂν πεσῇ, λιχμήσει αὐτόν. Καὶ ἐζήτησαν οἱ ἀρχιερεῖς καὶ οἱ γραμματεῖς ἐπιβαλεῖν ἐπ᾽ αὐτὸν τὰς χεῖρας ἐν αὐτῇ τῇ ὥρᾳ, καὶ ἐφοβήθησαν, ἔγνωσαν γὰρ ὅτι πρὸς αὐτοὺς τὴν παραβολὴν ταύτην εἶπεν. Καὶ παρατηρησάντες ἀπέστειλαν ἐκ καθετοὺς ὑποκρινόμενους ἑαυτοὺς δικαίους εἶναι, ἵνα ἐπιλαβόνται αὐτοῦ λόγου εἰς τὸ παραδοῦναι αὐτὸν τῇ ἀρχῇ καὶ τῇ ἐξουσίᾳ τοῦ ἡγέμονος. Καὶ ἐπηρώτησαν αὐτὸν λέγοντες· Διδάσκαλε, οἴδαμεν ὅτι ὀρθῶς λέγεις καὶ διδάσκεις, καὶ οὐ λαμβάνεις προσώπων, ἀλλ᾽ ἐπ᾽ ἀληθείας τὴν ὁδὸν τοῦ Θεοῦ διδασκεῖς. Ἔξεστιν ἡμῖν Καισαροὶ φόρον δοῦναι εὖ. Κατανοήσας δὲ αὐτῶν τὴν πανουργίαν εἶπεν πρὸς αὐτούς· Τί με πειράζετε; Ἐπιδείξατε μοι δηνάριον. Τίνος ἐκεὶ εἰκόνα καὶ ἐπιγραφήν; Ἀποκριθέντες δὲ εἶπον· Καισάρος. Ὁ δὲ εἶπεν αὐτοῖς· Ἀποδότε τοινοῦν τὰ Καισάρος Καισαρὶ, καὶ τὰ τοῦ Θεοῦ τῷ Θεῷ. Καὶ οὐκ ἰσκοῦσαν ἐπιλαβέσθαι αὐτοῦ ῥήματος ἐναντίον τοῦ λαοῦ καὶ θαυμασάντες ἐπὶ τῇ ἀποκρισὶ αὐτοῦ ἐσιγήσαν. Προσελθόντες δέ τινις τῶν Σαδδουκαίων, οἱ ἀντιλεγόντες ἀνάστασιν μὴ εἶναι, ἐπηρωτῆσαν αὐτὸν λέγοντες· Διδάσκαλε, Μωσῆς ἐγράψεν ἡμῖν, εἰ τίνος ἀδελφὸς ἀποθανεῖ εἰκὼν γυναῖκα, καὶ οὗτος ἀτέκνος ἀποθανεῖ, ἵνα λαβῇ ὁ ἀδελφὸς αὐτοῦ τὴν γυναῖκα καὶ ἐξαναστήσῃ σπέρμα τῷ ἀδελφῷ αὐτοῦ. Ἑπτὰ οὖν ἀδελφοὶ ἦσαν, καὶ ὁ πρῶτος λαβὼν γυναῖκα ἀπέθανεν ἀτέκνος. Καὶ ἐλάβεν ὁ δεύτερος τὴν γυναῖκα, καὶ οὗτος ἀπέθανεν ἀτέκνος. Καὶ ὁ τρίτος ἐλάβεν αὐτήν, ὡσαυτῶς δὲ καὶ οἱ ἑπτὰ οὐ κατελείπον τέκνα καὶ ἀπεθάνων. Ὕστερον δὲ παντῶν ἀπέθανεν καὶ ἡ γύνη. Ἐν τῇ οὖν ἀναστασὶ τίνος αὐτῶν γίνεται γυνή; οἱ γὰρ ἑπτὰ ἔσκον αὐτὴν γυναῖκα. Καὶ ἀποκριθεὶς εἶπεν αὐτοῖς ὁ Ἰησοῦς· Οἱ υἱοὶ τοῦ αἰῶνος τούτου γαμοῦσιν καὶ ἐκγαμισκόνται· οἱ δὲ καταξιωθέντες τοῦ αἰῶνος ἐκείνου τυχεῖν καὶ τῆς ἀναστάσεως τῆς ἐκ νεκρῶν οὔτε γαμοῦσιν οὔτε ἐκγαμιζόνται, οὔτε γὰρ ἀποθανεῖν ἔτι δυνάνται, εἰς ἄγγελοι γὰρ εἶσιν καὶ υἱοὶ εἶσιν τοῦ Θεοῦ, τῆς ἀναστάσεως υἱοὶ ὄντες. Ὅτι δὲ ἐγειρόνται οἱ νεκροί, καὶ Μώσης ἐμεινοῦσιν ἐπὶ τῆς βάττου, ὡς λέγει, Κύριον τὸν Θεὸν Ἀβραὰμ καὶ τὸν Θεὸν Ἰσαὰκ καὶ τὸν Θεὸν Ἰακώβ· Θεὸς δὲ οὐκ ἐστιν νεκρῶν, ἀλλὰ ζωντῶν· πάντες γὰρ αὐτῷ ζῶσιν. Ἀποκριθέντες δέ τινις τῶν γραμματεῶν εἶπον· Διδάσκαλε, καλῶς εἶπας. Οὐκέτι δὲ ἐτολμῶν ἐπερωτᾶν αὐτὸν οὐδέν. Εἶπεν δὲ πρὸς αὐτούς· Πῶς λεγοῦσιν τὸν Χριστὸν υἱὸν Δαυΐδ εἶναι; Καὶ αὐτὸς Δαυὴδ λέγει ἐν βιβλῷ Ψαλμῶν εἶπεν· Ὁ Κύριος τῷ Κυρίῳ μου· κάθου ἐκ δεξιῶν μου, ἕως ἂν θῶ τοὺς ἐχθρούς σου ὑποπόδιον τῶν ποδῶν σου. Δαυὴδ οὖν Κύριον αὐτὸν καλεῖ, καὶ πῶς υἱὸς αὐτοῦ ἐστιν; Ἀκουόντος δὲ παντὸς τοῦ λαοῦ εἶπεν τοῖς μαθηταῖς αὐτοῦ· Προσέχετε ἀπὸ τῶν γραμματέων τῶν θελοντῶν περιπατεῖν ἐν στόλαις καὶ φιλουντῶν ἀσπάσμους ἐν ταῖς ἀγοραῖς καὶ πρωτοκαθεδρίαις ἐν ταῖς συναγωγαῖς καὶ πρωτοκλησίαις ἐν τοῖς δείπνοις, οἱ κατεσθιοῦσιν τὰς οἰκίας τῶν καιρῶν καὶ πρόφασι μάκρᾳ προσευχόνται· οὗτοι λείψονται περισσότερον κρίμα.